Για πέ, για πέ, ντο ετραγούδανες, πες. Με τα μερέ και με τα χ' και τα πακέρα, επαρακάνεν και έλεγε με, επάρ' την θαγατέρα μ'. Για τη μάνα σ'. Καημένη μάνα. Η μάνα σ', η λυκομάνα μ' η Δεσποινή. Καημένη. Και εκείνη τρανέσα επέθανε. Εκείνη. Θυμούμαι όταν την. Επέγαινε, έψανε και έλεγεν, πώς έλεγεν, «Έρθαν τε Χριστού τα παλικάρια, τα παλικάρια, έκανε ούβας και λεφτοκάρια». Και λεφτοκάρια, ούβας και λεφτοκάρια, ε. Ναι. Αυτά ήταν τα κάλαντα που λέγανε. Αυτά είναι τα κάλαντα. Τα κάλαντα. Εκείνη η άχαρος καλή φωνήν είχε κιόλας, τραγούδανε καλά. Καημένη. Θυμάμαι σο κρεβάτ' απέσ' 'κ' ήτουν και τραγούδανε τουρκικά τραγουδίας, τραγούδανε. Έναν όμορφο τραγούδι. Επήντεν και επήντεν, μάνα μ' έχ'νεν αυτό, τα τεψία που έχουμε, επήντεν και κρούνε. Άμον τέφ' επήντεν, τέφ' το έφτιαχνε, ναι, ναι, επήντεν ατο τέφ'. Τουρκικά και έτσι όμορφα έναν χορεύανε. Ναι, τραγούδανε καλά, θυμούμαι την. Ναι, ναι, ναι. Για πέ, εκεί σην Τουρκία όταν έσανε τον πρώτον τον άντραν ατ'ς, εσκότωσαν ατον. Τον πρώτον σκότωσαν ατον, η μάνα μ' έρθεν, ο πατέρα μ' λέει, «Εγώ έθαψα», λέει, «τον άντρα σ'». Α, ο δεύτερος ο άντρας της τον έθαψε τον άντρα της. Τον πρώτον, τον Τον πρώτον, ναι. Ο πατέρας σου την είπε, «Εγώ τον έθαψα». Ο πατέρα μ' είπε. Ο πατέρας σου ήταν ο δεύτερος ο άντρας της. Ναι, μετά, μετά, και εκείνο. Είπεν ατον, «Εγώ έθαψα τον», είπεν, «τον άντρα σ'». Θέλει να παίρνει ένα τι. Ναι. Και ύστερα έγκαλεν τα ρούχα τ' εκεί, τα παπούτσια και έκλαιγαν. Για πες, για πες, εκεί οι χανούμισες, οι τουρκάλες του χωρί που μαζεύτανε, που εσωρεύτανε εκεί να ακούνε τη Δεσποινή, πώς μοιρολογά. Και έκλαιγανε και είπαν, ας έρχεται η Δεσποινή να μοιρολογά οι Τούρκοι. Ναι, ναι. Καλόν φωνήν έχανε. Ναι, ναι, ναι. Εκεί οι παλαιοί ντο έλεγαν, γιαγιά, εσύ μωρόν ήσουνε και θυμούσαι, αλλά με τη Τουρκάς πώς έζηναν σο χωρίον, σην Τουρκίαν; Σην Τουρκίαν πώς έζηναν, λέω, με τη Τουρκάς τ' εμετέρ'; Εσύ μωρόν ήσουνα και θυμούσαι, αλλά οι τρανοί έλεγαν και έλεγαν. Εγώ 'κ' ξέρω. Εσύ μωρόν ήσουνα και θυμούσαι, αλλά. Ατού πα το είπαν, ατουκά. Έλεγεν κάτι εκεί πέρα, όντας έφευαν από εκεί, ας σην Τουρκίαν, ας σο χωρίον, έλεγες οι Τουρκάλες οι γριάδες έκλαιγαν και κάτι πίναν, έβαζαν ψωμί σο στόμα, σαμουρί το στόμα, έλεγες, και έλεγαν «Πέει χαλάλ», κάτι έλεγες. Ξέρω, ξέρω. Ναι. Θυμούμαι ατο, έλεγαν ατο η λυκομάνα μ', έλεγαν ατο η μάνα σ'. Καημέντσα. Λέει, όταν εχπάσταν να έρχουνταν οι γριάδες εκεί, οι Τουρκάλες που έσανε οι γριάδες, έκλαιγαν και εκείνοι με, ναι, με χορεύανε. Ναι. Η μάνα μου χορεύει έμορφα. Σήκω χόρεψε, κουκλί μου, να σε δω, να σε χαρώ, τσιφτετέλι τουρκικό, σινανάι γιαβρούμ, σινανάι, νάι. Μπράβο, γιαγιά. Μπράβο, γιαγιά, 100 χρονών πήγες και τραγουδάς. Μπράβο. Την ανάι, την ανάι, νάι, την ανάι, γιαβρούμ, την ανάι, νάι. Θα σε τηγανίσω ψάρια, πανουτάρια, σκορδαλιά και λίγο κρασί θα πιούμε, την ανάι, γιαβρούμ, την ανάι, νάι. Α, είδες. Την ανάι, γιαβρούμ. Ναι, άμα ποντιακά τραγούδια δεν λες. Δόξα τω Θεώ. Ναι, ατό, ναι. Αϊστέ ατώρα, ατέραν έρθες και χολός παν είναι η ψη μ', έρτανε η ώρα, φτάνει. Έρεν ατώρα, γέλασαν πα. Τραγούδισαμε κιόλας, πες, όχι γέλασαμε. Α, μάλιστα. Ατώρα εγώ αν το πες πα για να φανθούμε. Βέβαια, φαίνεσαι, βίντεο σε τραβάω τώρα. Άμα, βέβαια. Τέτοις όταν εφτάς, βάλε να 'κ' έλεπε. Βέβαια. Να λέπω την καλομάνα μ' να λέπω. Για βουρόπον. Εγώ ελέπω σην Αθήναν εκείνο το παιδί το νέον, εμέσ', λέω ατο να σε χαρώ, πουλί μου. Σην Αθήναν τ' έμορφα λέει το Ευαγγέλιο. Ναι, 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 ναι. Εκείνον λέω ατον πα εσύ εμ' να σε χαρώ. Γιαγιά, να σε ρωτήσω τώρα. Απάν' σο Γιαβούρ', σο χωρίον όταν έσασταν, αδά σην Ελλάδαν. Οι παλαιοί, πώς εκαλάτσευαν; Ποντιακά, γιόξαν τουρκικά εκαλάτσευαν; Μερικοί μιλούσαν τουρκικά. Μοναχάν τουρκικά ήξεραν; Της Ελισσός τα πεθερικά τουρκικά μιλούσαν. Α, της αδερφής σου τα πεθερικά. Αλλά οι δικοί μας δεν. Τουρκικά πα ήξεραν όμως. Ήξεραν, ναι. Με ποιον θα μιλήσουν, ήξεραν. Ναι. Με τους παλαιούς δεν μπορεί να μιλούσαν. Ναι. Ναι. Ήξεραν. Εγώ καλέ θυμάμαι, εδώ τα τελευταία χρόνια, ση μάνα στο σπίτι εκεί, ση γιαγιά ση Δεσποινή στο σπίτι που μαζεύονταν η Σεβαστή, Πινόλ. Ναι. Εμείς μωρά είμες, αλλά τουρκικά εγουνούσευαν. Τουρκικά. Τουρκικά, ναι. Τουρκικά. Ήξεραν οι Και η Σεβαστή και η Πινόλ και η γιαγιά η Δεσποινή. Αυτοί οι μεγάλοι ήρθαν, για. Ναι. Ευδοξία αυτή. Ναι. Εγώ μ' ήρθα από μικρή εγώ ήρθα. Ναι. Μάλιστα, άρα και στο χωριό εδώ και τουρκικά και ποντιακά ταραμένα τα έμιλαναν, ταραμένα. Και λίγα ελληνικά, πες. Και λίγα. Ναι. Κούτσα στραβά, μίλαναμε, έμαθαν και στο σχολείο. Ναι. Για πες, γιαγιά, εκεί έλεγες μια φορά, έλεγες. Το ποίημα. Όχι το ποίημα, και το ποίημα θα το πεις, αλλά έλεγες, η πεθερά σ', του πάπ', ναι, η Βαρβάρα, η γιαγιά. Ναι. Έλεγες εκεί κάτι, έλεγε ένα όνειρο σ', η δασκάλα, έλεγες, άλλα τουρκικά, άλλα ποντιακά. Ναι, εμείς ήμασταν στο σχολείο, βγήκαμε διάλειμμα. Ήρθε του δασκάλου η γυναίκα εκεί. Από πού έτον ο δάσκαλος, δέσκαλον από πού έτον; Απ' τα Σέρρας. Και αυτήν πα Παρασκευούλα έλεαν. Ατοί πα πρόσφυγες έσανε, άμον εμάς; Αυτοί πάνε μαζί μας ήρθαν. Και εγώ πα κάθουμαι εκεί, ακούω ατ'ς, λέει. Εγώ, λέει, κυρά Παρασκευούλα, λέει, είδα όνειρο, λέει. Έχω δύο Τέσσερα παιδία έχ'νε. Α, τέσσερα έκανε. Τα δύο στην Τουρκία πέθαναν. Πέθαναν, ναι. Α, στην Τουρκία τα δύο. Και τα δύο ήτανε εδώ. Τα δύο έφερε εδώ. Εγώ νόμιζα τρία είχε. Δύο, τέσσερα. Και λέει, εγώ έκανα, λέει, τέσσερα παιδία, λέει, τα δύο, λέει, πέθαναν στην Τουρκία, λέει. Ναι, είδα, λέει, όνειρο, με είπε ο άντρας μου, λέει, Βαρβάρα, τα δύο είναι τα δικά και τα δύο τ' εσά, δύο τ' εμά. Τα δικά σου. Δύο τ' εσά, δύο τ' εμά. Α, έτσι είπεν ατείν, σ' όραμαν. Ναι, σ' όνειρον, ναι, ναι. Σ' όραμαν, ναι. Ποντιακά, σ' όνειρον. Ναι, ναι. Τα δύο είναι τ' εμά και τα δύο τ' Εκείνον τον άντρα σ' εκείνον εσκότωσαν ατον εκείνον, στην Τουρκία, και εκείνον εσκότωσαν ατον. Τον πεθερό; Ναι, ναι, ναι. Ναι, νωρίς εσκότωσαν. Ναι, ναι, ναι. Πόσην ομάτ' έσαν όταν εσκοτώθανε εκεί; Πόσην ομάτ' έσανε όταν εσκοτώθανε; Πέντε-έξι ομάτ' έσαν, πόσοι έσανε; Πολλοί σκοτώθανε. Όχι, όχι, ο πεθερός όταν εσκοτώθεν, εκεί με τ' εκείνον μαζί κι άλλοι σκοτώθεν. Με τον πεθερός μαζί. Να, τη μάνα μου, ο πατέρα, αυτός πολλοί σκοτώθαν. Ναι. Μάνα μου, ο πατέρα, η πάντρας, καημένος η μάνα. Άρα η πεθερά σ' εδώ πέρα, η λυκομάνα μ' η άλλη, η Βαρβάρα, έρθε χήρα με δύο μωρά. Χήρα με δύο μωρά και έλεγαν ατείν' τα ξαδέλφια της. Εκείνη χαντσίνα πάντρεψον, εκούιζαν ατείν'. Βάρβαρα, και λέει, όχι, εγώ το έναν το Για πέ, για πέ, ντο ετραγούδανες πες. Πεθερά με δε και με τα χν και τα πατέρα. Επαρακάνεν και λέγε με, επάρ' την θαγατέρα μ'. Επάρ' την θαγατέρα μ', ε. Άντε, καλή χρονιά να έχετε. Καλή χρονιά.